హే గుడ్ మార్నింగ్. మన ఛానల్ టైటిల్ అండ్ లోగో మారాయండి నిన్న. మార్చవలసి వచ్చింది డ్యూ టు సమ్ రీజన్స్ ఫ్రమ్ ద చర్పింగ్ బర్డ్స్ టు బానీ స్పెల్స్. అండ్ బానీ స్పెల్స్ విల్ బి ద పర్మనెంట్ టైటిల్ ఫర్ దిస్ ఛానల్ అండి. జస్ట్ టైటిల్ అండ్ లోగో మాత్రం మారాయి అండ్ ఎవ్రీథింగ్ విల్ బి ద సేమ్ ద కాంటెంట్ అండ్ ఆల్. సో మీరు కన్ఫ్యూజ్ అవుతారని చెప్తున్నాను క్లారిఫికేషన్ కోసం. ఇదేంటి సబ్స్క్రైబ్ చేసుకోకుండా ఇదేదో ఛానల్ కొత్తగా వస్తుంది ఏంటి అని. సో ఇది మన ఛానల్లే. అండ్ ఈ ప్లేస్ వచ్చేసి లంబసంగి అండి. చాలా మంచి హిల్ స్టేషన్, ముఖ్యంగా సన్ రైజ్ చూడటానికి. ఏ సీజన్లోనా వెళ్ళొచ్చు, బట్ వింటర్లో వెళ్తే చాలా బాగుంటుంది. మేము రీసెంట్గా విజిట్ చేసాము. ఇది వైజాగ్కి లేదా తునికి చాలా దగ్గరలో, జస్ట్ 1.5 hour జర్నీ అంతే. చాలా బాగుంటుందండి, కుదిరితే వెళ్ళండి. అండ్ హ్యావ్ ఎ గుడ్ డే అండి. బాయ్. థ్యాంక్ యూ.